హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? ఈరోజు మనం పవర్మాటిక్ మిషన్స్ సంబంధించి పవర్మాటిక్లో చైన్సా మిషన్స్ అనేవి మనమైతే అన్బాక్సింగ్ అయితే చేసి అయితే చూపిస్తా. దీంట్లో వచ్చేసి 58cc అయితే ఉంటుంది. ఈ 58cc మిషన్స్ అయితే అన్బాక్సింగ్ అయితే చేస్తానన్నమాట. ఈ వీడియో ఎండ్ వరకు అయితే చూడండి. ఎండ్లో ఏంటంటే పవర్ బెల్ట్కి సంబంధించి 74cc అండ్ 68ccకి సంబంధించి కొన్ని డీటెయిల్స్ అయితే చెప్పబోతున్నా. దానికోసం ఏంటంటే వీడియో ఎండ్ వరకు అయితే చూడండి, స్కిప్ చేయకుండా చూడండి. అండ్ ఆల్సో ఈ వీడియో ఎవరికైతే యూజ్ అవుతుందో వాళ్ళకైతే ఖచ్చితంగా షేర్ అయితే చేయండి. ఒక కాటన్లో వచ్చేసి మనకి 2 పీసెస్ అయితే వస్తాయి అన్నమాట. 2 మిషన్స్ అయితే వస్తాయి. ఇవి వచ్చేసి మనకి 22 ఇంచెస్ అండ్ 18 ఇంచెస్ అయితే ఉంటాయి. మనకి రేట్ వచ్చేసి ఆల్మోస్ట్ ఆల్ సేమ్ పడుతుంది. కాకపోతే మనకి గైడ్ బార్స్ వచ్చేసి 22 ఇంచెస్ అండ్ 18 ఇంచెస్ 2 డిఫరెంట్ అయితే ఉంటాయి అన్నమాట. గైడ్ బార్స్ అయితే పక్కగా అయితే పెట్టాను కదా. ఇక్కడ చూడండి, ఇక్కడ ఈ 2 పవర్మాటిక్ మిషన్స్ అయితే ఒక కాటన్లో వస్తాయి. ఒకవేళ మీకు హోల్సేల్గా కావాలంటే మీరు డైరెక్ట్గా నాకు కాంటాక్ట్ అయితే అవ్వండి. నేను మినిమం ఆర్డర్ 2 పీసెస్ అయితే ఉంటుంది, ఇది అయితే గుర్తుపెట్టుకోండి. రైట్ గైస్, నార్మల్గా అయితే 58cc అయితే పవర్మాటిక్లో వస్తుంది. పవర్ బెల్ట్లో వచ్చేసి మనకి 74cc అయితే వస్తుంది అండ్ ఆల్సో 68cc అయితే వస్తుంది. 68 అండ్ 74cc అనేది ఆల్మోస్ట్ ఆల్ 2 కామన్గా ఉంటుంది ఫీచర్స్ అనమాట. మనకేంటంటే ఇన్ కేస్ 68లో బోర్ పిస్టన్ కనుక ఫెయిల్ అయ్యింది అనుకోండి, బోర్ పిస్టన్ పోతే మళ్ళీ నెక్స్ట్ వచ్చేసి 74 వేసుకోవాలన్నమాట. రైట్ గైస్, ఫస్ట్ అయితే పవర్మాటిక్ గురించి అయితే మీకు చూపిస్తా. రైట్ గైస్, నేను పవర్మాటిక్ అయితే ఫస్ట్ అయితే అన్బాక్సింగ్ అయితే చేసి అయితే మీకు చూపిస్తా. రైట్, ఇక్కడ చూడండి, ఇక్కడైతే నేనైతే కట్ చేసి అయితే చూపిస్తున్నా. రైట్ ఫ్రెండ్స్, మనం ఇలా ఓపెన్ చేయగానే మనకైతే పవర్మాటిక్ సంబంధించి ఒక గైడ్ బుక్ అయితే ఉంది అనమాట. ఏంటంటే ఇన్స్ట్రక్షన్ మాన్యువల్ అనమాట ఇది. రైట్, ఇది పక్క పెట్టేస్తున్నా. మనకు పవర్మాటిక్ సంబంధించి ఒక చైన్ అయితే వస్తుంది. రైట్ గైస్, ఈ పౌచ్లో వచ్చేసి మనకి నట్ బోల్ట్స్తో పాటు మనకి ఒక గైడ్ లాంటిది వస్తుంది. అది ఎందుకు, దేనికోసం, ఎక్కడ ఫిట్ చేస్తారు అనేది నేను చూపిస్తా. నెక్స్ట్ వచ్చేసి ఇక్కడ ప్లగ్ స్పానర్ అయితే వస్తుంది అనమాట, ప్లగ్ పాన. అండ్ ఆల్సో మనకి 4mmకి ఒకటి, 2mmకి అయితే 2 అయితే ఇస్తారనమాట. 4mmకి ఏమో బోర్ పిస్టన్కి అండ్ ఆల్సో 2mm ఏమో లోపల పార్ట్స్కి అనమాట. గ్యాస్, ఇది వచ్చేసేమో స్క్రూ డ్రైవర్. ఇదేంటంటే మనకి ఎక్సలేటర్ సెట్టింగ్ చేసుకోవడానికి ఇలాంటి చిన్నదైతేనే పడుతుంది, దానికోసం అయితే ఈ స్క్రూ డ్రైవర్ అయితే ఇస్తారు. చూసారు కదా ఫ్రెండ్స్, ఇవి 2 వచ్చేసి నట్స్ అనమాట. ఇవి దేనికంటే మనకి క్లచ్ కవర్ అనేది ఫిట్ చేసుకోవడానికి మనకి నట్స్ అయితే యూజ్ అయితే అవుతాయి. రైట్ గైస్, ఈ దీంట్లో 2 చిన్న స్క్రూస్ అయితే వచ్చాయి. ఇవి దేనికోసం అంటే ముంగడ మనకి గైడ్కి ఫిట్ చేయడానికి అనమాట. ఇదేంటంటే మనం ఎప్పుడైతే చెట్టు కోస్తామో అక్కడ మనకి ఆ మొద్దుకి డైరెక్ట్గా మిషన్ వెళ్ళి తాకకుండా మనకైతే ఇది సపోర్ట్గా అయితే నిలుస్తుంది అనమాట. రైట్, దానికోసం అయితే ఇది ఉంటుంది. ఫ్రెండ్స్, ఇది వచ్చేసేమో క్లచ్ కవర్. కొంతమంది ఏంటంటే బ్రేకర్ గిట్లా అంటారు. ఇది వచ్చేసేమో మిషన్ సైడ్కి అయితే ఫిట్టింగ్ అయితే వస్తుంది. రైట్ గైస్, ఇప్పుడు మిషన్ అయితే చూస్తాము. గ్యాస్, ఇక్కడ వచ్చేసి ఒక చిన్న ట్యాంక్ అయితే ఇచ్చారు. అదేంటంటే బాటిల్, అది పెట్రోల్ ఆయిల్ మిక్సీ చేసుకోవడానికి అనమాట. క్వాంటిటీ కరెక్ట్గా తెలియడానికి మనకైతే దీని మీద అవి ఎంత ml అనేది మార్కింగ్స్ అయితే ఉంటాయి. రైట్, ఇది వచ్చేసేమో మిషన్ అనమాట. పవర్మాటిక్ మిషన్స్ అనేవి నేనైతే నియర్లీ 6 years నుంచి అమ్ముతున్నాను అనమాట మార్కెట్లో. కాకపోతే మనకి ఎటువంటి ప్రాబ్లం అయితే లేవు పవర్మాటిక్ మిషన్స్లో. అందుకోసమని నేను పవర్మాటిక్ అండ్ పవర్ బెల్ట్ 2 కంపెనీసే వాడతాను అనమాట, వేరే కంపెనీస్ కూడా వాడను. రైట్ గైస్, ఇక్కడ ఇది చూస్తున్నారు కదా, ఇది వచ్చేసేమో మనకి ఎక్కడ ఫిట్ అవుతుందంటే ఇక్కడ కనిపిస్తుంది కదా, ఇలా అయితే ఫిట్ అవుతుంది అనమాట. ఆ 2 స్క్రూస్ ఉన్నాయి కదా, ఇలా అయితే ఫిట్ అయితే చేయాలి. రైట్, ఇదేంటంటే ఇది రివర్స్లో అయినా ఇలా అయినా ఫిట్ అయితే చేసుకోవచ్చు.
ఇది మనకి డైరెక్ట్గా మెషిన్ వెళ్ళి చెట్టుకు దాకకుండా ఇదైతే మనకి స్టాప్ అయితే చేస్తుంది. ఇంకోటి గ్రిప్ అయితే ఇస్తుంది. మెషిన్ అనేది కిందికి మీదికి మూవ్ అవ్వకుండా మనకి గ్రిప్ అయితే ఇస్తుంది అనమాట. రైట్ గైస్, ఇవి రెండు వచ్చేసి మనకి ఈరోజు వచ్చిన స్టాక్ అనమాట. చూశారు కదా, ఈ పవర్ బెల్ట్ అనేది 68cc అనేది వచ్చాయన్నమాట. రైట్, అండ్ ఆల్సో పవర్మాటిక్ మిషన్స్ కూడా వచ్చాయి మనకి 58cc. పవర్ బెల్ట్ వచ్చేసి 68cc అనమాట. 10cc పెద్దదనమాట దానికన్నా దీనికి. రైట్ గైస్, పవర్ బెల్ట్కి సంబంధించి నేను ఆల్రెడీ అన్బాక్సింగ్ వీడియో అయితే చేశాను. అది మీకు కావాలనుకుంటే మీకైతే డిస్క్రిప్షన్లో ఇస్తాను, ఐ కార్డ్లో ఇస్తాను, ఎండ్ స్క్రీన్లో కూడా ఇస్తాను. అక్కడి నుంచి వెళ్ళి ఒకసారి చెక్ అయితే చేయండి. మీకు అన్బాక్సింగ్ సంబంధించి మొత్తం వీడియో అయితే చేశాను. మీకు వర్కింగ్ వీడియో కావాలంటే కూడా నేను వర్కింగ్ వీడియో కూడా నేనైతే అప్లోడ్ చేస్తాను అనమాట. మీకు కొత్త చైన్స్ కానీ, గైడ్ బార్స్ కానీ, బోర్ పిస్టన్, కార్బోరేటర్ ఇలాంటివి చైన్సాకి సంబంధించి ఎటువంటి ఐటమ్స్ కావాలన్నా మీకు హోల్సేల్గా బల్క్ అమౌంట్లో నేనైతే ప్రొవైడ్ అయితే చేస్తాను. కాకుండా ఏంటంటే మీరు మినిమం ఆర్డర్ అనేది కొన్ని స్పెసిఫిక్గా ఉంటాయి. అలా బల్క్ అమౌంట్లో తీసుకోవడం వల్ల మీకైతే కాస్ట్ అయితే చాలా తక్కువ పడుతుంది. అండ్ ఆల్సో ట్రాన్స్పోర్ట్ ఛార్జ్ కూడా మీకైతే దాంట్లో ప్లస్ అయితే అవుతుంది. సో దట్ బల్క్ అమౌంట్లో తీసుకోవడానికి అయితే ట్రై చేయండి. సింగిల్ ఆర్డర్స్కి అయితే మనకైతే కాస్ట్ అయితే ఎక్కువ అయితే పడుతుంది అనమాట. మీకు కావాలంటే నాకు డిస్క్రిప్షన్లో నెంబర్ అయితే ఇచ్చాను, అక్కడి నుంచి మీరు వాట్సాప్ మెసేజ్ అయితే చేయండి. ఎవరికైతే రియల్గా కావాలనుకుంటున్నారో వాళ్ళైతే మెసేజ్ చేయండి. ఊరికనే టైంపాస్కి అయితే మెసేజ్ అయితే చేయకండి. ఇవి వచ్చేసేమో పవర్మాటిక్ 58cc. మీకు ఫస్ట్ చూపించిన మిషన్స్ ఏంటంటే అవి లాస్ట్ వీక్లోవి. రైట్, ఇది నెక్స్ట్ డే ఈ కొత్త మెటీరియల్ అయితే వచ్చాయన్నమాట. రైట్ గైస్, ఇది ఇవాళటి వీడియో. ఇలాంటి మరిన్ని వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫ్రెండ్స్, థ్యాంక్స్ ఫర్ వాచింగ్.